준영아 니 어디 아프나? 엄마야 내 새끼.. 니 목소리 왜 다 죽어가노? 이거 뭐 바꿔줄까? 엄마.. 엄마.. 나 좀 도와줘 엄마.. 엄마.. 나.. 엄마.. 나.. 너.. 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 엄마... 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 이... 이 놈의 새끼들은 아니 내가 이렇게까지 아픈 게 가둬놓고 못들어고 있는 거야? 얘 일어나 어서 병원 가자 어서. 자 가자. 가자 병원. 나열이한테 가야 돼 엄마. 도와줘. 나 지금 가야 돼 나 좀 도와줘. 엄마.